หนึ่งไฮบักยำบักโอเคน่ะบาดยมฤทธิ์สวงโอนบาดไงนี่หนังไงไงนี่มาจงมาบงหาคือเรื่องอินเวอร์เตอร์บ่าอินเวอร์เตอร์ดาทากระปงแต่เป็นยมอะไรนั่งโอนพวกอินเวอร์เตอร์ได้ขยมเรียบนั่งคือเวกระปงเป็นยมหนังไงคือตราจารย์ให้เวอกำลังคลังพุ่งตราดอมเพลิงพวกดอมเพลิงทมๆโอนดอมเพลิงโดนหนักนั่งไงจะมาบังหายให้อาเกลืองเกลืองมวยนี้ประมาณเรียบภายได้บ่านี่คือในทางวิดีโอสามโมนั้นแต่ขยมใจอ่อยมือวิธีการเรียบนั้นแต่ทางวิอัดดาอัดบานดาดอมอินดักเตอร์ดอมตัวนั้นนั่งไงแล้วยำบานเรียบภายก็โปรจัดเดิมเรียบเรื่องเรื่องนี้ก็ต่อเตี้ยนั่งไงเม้นบอดไว้ทอมมังวนทอมนั่งเม้นบอดอันนี้อินเวอร์เตอร์ประเภทปั่มเปิลปอนบ่าปั่มเปิลปอนวัดหรือปั่มเปิลกะโหลนั่งไงปั่มเปิลกะโหลวัดนั่งบอลคืออันเหล่านี้อินเวอร์เตอร์ประเภทนี้เวียเกณฑ์นิยมบ่าเกณฑ์กระปุกเป็นนิยมให้เวียอ่อยเพลิงคลังเนืองอัดเทียบให้บัตรทาอินเวอร์เตอร์ติดต่อเด็กที่ยังจุดเรียบไปสามมดนั่งอินเวอร์เตอร์เด็กทาเกิดเฟื่องลุ่มมาติดต่อนั่งอันนั้นเวียเพลิงเวียบ่าวอลเวลางบานแม่นวอลนะតែវាអត់មានតនីនឹងការកញ្ឆក់យើងទៅប្រើបើឧបករណ៍វាកញ្ឆក់ខ្លាំងខ្លាំងវិធីខ្លាំងនេះវាអាចធ្វើឲ្យភ្លើងធ្លាក់បានហើយម្យ៉ាងទៀតបើថាវាកញ្ឆក់ច្រើនច្រើនដងអញ្ចឹងទៅវាអាចធ្វើឲ្យពួកប្រព័ន្ធអេឡិចត្រូនិកក្នុងអ៊ីមីទ័រហ្នឹងខូចបានបាទហើយដែលខ្ញុំថាគេកំពុងពេញនិយមប្រភេទអ៊ីមីទ័ររៀបហ្នឹងហេតុអីគឺមែនបອດពួកនេះគេធ្វើមកគេផលិតមកគឺស្គួរបើគេស្គួរច្រើនគេស្គួរកម្លាំងវាច្រើនណាស់ស្គួរកម្លាំងកញ្ឆក់ហើយដូចប្រភេទ7000វ៉ាត់ឬ7គីឡូហ្នឹងវាធានាការដែលថាកញ្ឆក់កត្រាក់របស់ម៉ូទ័រដែលយើងទៅប្រើហ្នឹងទៅដល់ជាង10គីឡូបើថា7គីឡូវាអាចទទួលការកញ្ឆក់ហ្នឹងទៅដល់10គីឡូទៅ10គីឡូ10គីឡូជាងហ្នឹងហើយតែបើថាយើងប្រើស្មើអញ្ចឹងទៅវាចេញមកពី7គីឡូទៅ7គីឡូខ្លះក្នុងប្រព័ន្ធ7គីឡូបាទហើយមានបອດប្រភេទនេះហ្នឹងហើយមានបອດប្រភេទនេះវាអត់ដូចអាមានបອດប្រភេទដែលថាខ្ញុំរៀបមុនហើយបើថាពួកខ្ញុំអាចបានធ្វើវីដេអូណាវាជាប្រព័ន្ធអ៊ីនវីទ័រ3គីឡូវ៉ាត់អីហ្នឹងគឺយើងប្រើមែនបອດអត់មានអេត្រូបាទហើយមែនបອດធំធំនេះគឺបើថាប្រព័ន្ធ48វ៉ុលគឺខ្ញុំប្រើមែនបອດអាធំហើយនឹងមានអេត្រូហ្នឹងហើយអេត្រូជាយើងមិនបាច់ទៅបញ្ជាស្អីច្រើនយ៉ាងបាទគឺបញ្ជាលើអេត្រូតែម្យ៉ាងណាហ្នឹងហើយគឺវាពិសេសត្រង់ថាបើថាប្រព័ន្ធ48វ៉ុលខ្ញុំនឹងយកមែនបອດដែលមានអេត្រូហ្នឹងហើយមានបອດធំបងប្អូនធំហើយបើថាប្រព័ន្ធ24វ៉ុលខ្ញុំប្រើមែនបອດម្យ៉ាងទៀតហើយសួរថាមែនបອດនេះប្រើ24វ៉ុលបានទេវាបានដូចគ្នាហ្នឹងហើយតែវាលើសវាលើសចំនួនបាទវាលើសចំនួនពេកវាលើសពីការដែលថាយើងវាលើសការតម្រូវការរបស់យើងពេកយើងក៏យកមែនបອດមកប្រភេទទៀតមកបាទវាថោកលុយផងហើយប្រសិទ្ធភាពវាប្រើបានល្អដូចគ្នាតែបើថា48វ៉ុលគឺអស់ងាយតែមកងាយគឺយើងប្រើពួកមានអេត្រង់វាល្អជាងបាទបញ្ញាប់រៀបបងប្អូនហើយចង់និយាយពីអ៊ីនវីទ័រមួយនេះទៀតកំពុងចាប់ដើមរៀបគឺពីគ្រឿងនេះបាទពីគ្រឿងនេះគឺមានប្រព័ន្ធអូតូបាទអូតូភ្ជាប់នឹងភ្លើងកាឡូយើងក៏បានភ្ជាប់សូឡាភ្ជាប់អាគុយគឺគ្រប់យ៉ាងនៅក្នុងគ្រឿងតែមួយโอเคគឺរៀបនឹងមានច្រើនប្រព័ន្ធបងប្អូនមានប្រព័ន្ធធម្មតាគឺធម្មតានឹងប្រភេទ C បាទប្រភេទមាន3ប្រភេទណាប្រភេទ A ប្រភេទ B ប្រភេទ C ហ្នឹងហើយហើយប្រភេទ A នេះដែលខ្ញុំកំពុងរៀបហ្នឹងគឺបំពាក់ប្រព័ន្ធ Solar Charger ហើយនឹងប្រព័ន្ធ Auto ATS ហើយនឹងប្រព័ន្ធ
สาอกุยบาสาอกุยไอ้ครุ่นไอ้นึงออนั่งไอ้สลายชัดเจอนั่นคือประปอนสาอกุยครุบยางคือออโต้บาออโต้นึงออค่อยประปอนเบ้ประปอนเบ้อันเป็นออโต้เต้แต่เมียนคอนโทรลเลอร์ชัดเจอเด็กเนี่ยนั่งไอ้ใครใครบาประปอนเซ่เวียอันเมียนคอนโทรลเลอร์ชัดเจอเต้เวียอันเป็นออโต้เต้คือเวียประเภทอังเบเตอร์กระมองยิงโยได้จากอกุยใครนั่งยังโยโซลานั่งประจวบกับคุยสั้นให้ประจันเดียวคุยมาอ่อยเวียคือมาเครื่องออดออโต้นั่งคือยังรออุปกรณ์เซ็งเซ็งมองมุมเปียอ่อยเวียเทียบแต่นี่คือเหมือนพี่เงี้ยวสุดท้ายเหมือนพี่เงี้ยวเกี่ยวกับมองมาว่าให้ปีเครื่องนี้กำลังเวียโดยที่เนี่ยว่าปีเครื่องนี้กำลังโดยที่เนี่ยแต่ก่อนอ่ะพี่เงี้ยวเนี่ยนี่คือจังบาลประเภทตูเนี่ยว่าตูนี่ไว้บนไอ้บ้านนั่นประเภทตูนี่ตัวจะทายังถวยลางคนไอ้ยมองโอเคก็มองว่าจอมันเจ๋งแบบแต่เนี่ยแทนตำลายไปเลยมันติดเตี้ยมาใส่ใส่ไว้ตัวยังไงอันนี้ก็เป็นเรียบบานเปียกกระดาษให้มวยนี่ได้เรียบการถือวิดโอไงมันนั่งคือบานเรียบรถสายก็หายในจำจะทายจำวิจอบดักจูนได้ภูมิบาดคือมีนโดยគ្នាบาดไปตรงนี้ให้นี่ติโอเคญาติมาบาสะมาคือมีนบาสัญญาโปรตองมื้อนั้นเด้อญาติปราญาติปราญาติปราจะดำเพลิงญาติปราจะดำเพลิงสําหรับมาហើយកោតៈមានកោតៈ2កោតៈសូឡាហើយនិងកោតៈអកុយបាទអូខេយើងមកមើលជិតជិតទៅមកអូខេបងប្អូនហ្នឹងហើយនេះមកមើលក្នុងទូតែម្ដងបាទគឺក្នុងទូបាទវាមានដូចខ្ញុំនិយាយមិញហ្នឹងគឺវាមាន controller បាទសូឡាឆាតជើ controller ហ្នឹង1បាទ60អំពែហើយនឹងដំភ្លើងដំភ្លើងធំបងប្អូនហើយនេះនេះដែលតាញ៉ាំធ្វើវីដេអូថ្ងៃមុនអត់បានដាក់ហ្នឹងវាស៊ីភ្លើងខ្លាំងហើយខ្ញុំអត់បានដាក់អគុយខ្ញុំដាក់ដំភ្លើងដើម្បីយកភ្លើងមកតេសវាហ្នឹងបាទតែដាក់អានេះទៅវាស្តែនបាយភ្លើងបងប្អូនវាស្តែនបាយភ្លើងអត់ដល់មួយអំពែទេ0.9បាទ0.9បាទអូខេកុំឲ្យខូចពេលវេលាច្រើនហ្នឹងហើយមួយនេះគឺកុងតៈបាទតូចនេះកុងតៈទៀងសូឡាចូលមក controller ហើយនេះគឺប៊ូស៊ីបទៀងសូឡាដែរបាទនេះគឺប៊ូស៊ីវាបាទខ្ញុំបានបង្ហាញពីវីដេអូសាមុនហើយហ្នឹងបាទអូខេនេះប៊ូស៊ីហើយនេះការពៀនទៀបបាញ់បាទហើយនេះស៊ីណូថាមើដើម្បីជួយធ្វើការដូចខ្ញុំជម្រាបក្នុងវីដេអូបាទវីដេអូសាមុនហ្នឹងបាទអូខេហើយកុំឲ្យខូចពេលវេលាខ្ញុំបើកនេះសិនកុងតាអត់គួយបាទនេះខ្ញុំប្រើខ្សែភ្លើងតូចមួយបងប្អូនហ្នឹងហើយយកភ្លើងពី power supply បាទ power supply ដែលថាយើងស្រេវល់បានស្រេអំពែបានហ្នឹងហ្នឹងហើយអានេះខ្ញុំស្រេដាក់51 volt តែវាប្រព័ន្ធ48ទេខ្ញុំបាទស្រេដាក់51វាទទួលបានតូនេះវាទទួលបានតាំងពី48ទៅដល់60 volt បាទហ្នឹងហើយហើយអំពែបាទអំពែស្រេតាមអំពែទៅអូខេខាងឡើយមើលខាងក្រៅទូបាទអានេះត្រង់បាទត្រង់ហ្នឹងអីហ្នឹងខ្ញុំក៏បានរៀបចំអស់ហើយតែនៅមិនទាន់វាយអសបាទអានេះសម្រាប់រៀបសូឡាបាទដាក់ខ្សែសូឡាចូលទៅបាទសូឡាមិនលើសពី150 volt ហើយនឹងអំពែមិនលើសពី60 ampere គឺ controller វាទទួលបានណាអូខេមកមើលខាងក្រៅទូបាទបើកទូបើកអូខេណាអានេះភ្លើងសូឡាអីភ្លើងអ៊ីនវីតើចេញបងប្អូនអ៊ីនវីតើចេញហើយឃើញណា
คืนสัญญาคือสัญญาปอกเขียวนี่ดาทั้งสองคางนี่บ่าเพลิงโจลยมเสรห้าสมุยวอลบ่าห้าสมุยวอลแล้วเวียสแตนบายโซนจุดกับใบอัมเปียอัดดาวมวยอัมเปียพ้องบ่าเครื่องมือเซนบานาในแต่เป็นสีเพลิงดาวมวยอัมเปียเป็นสแตนบายบ่านี่เพลิงจันบ่าเพลิงจันคือยมเสรปีร้อยสามสิบวอลให้จองยืดท่าเวียแห่งวอลเวียแห่งสร้างติดบ่าแต่วอลเปิดไว้ในข้างขนมโอนวอลเปิดเวียนางไงวอลเปิดเวียคือปีร้อยบ่าเมื่อครับบ่าปีร้อยมาภัยใบปีร้อยมาภัยเชียงบ่าวอลเปิดบอกเวียบ่าโอเคให้นางเงินจังหาบ่าจังหาบ่าจังหามวยนี้เปิดกำดาเพียงขนมจันไอ้จังหามวยนี้บ่าให้นางเงินจังหาจังหาในเตียดโอเคเคยนะเนี่ยจังหามวยนี่คือสำหรับพลมอ้อยได้เหมือนบอดนั่งอ่ะติดเจี๊ยบ่าโอเคให้บัตรทายยังได้อันนี้ปูสัญญาเพลิงกะโลโจลบัตรทายยังเงินเพลิงกะโลยังสกัวเมาส์ยังได้เพลิงกะโลสกัวเมาส์บ่านี่คือเพลิงกะโลโจลของคนหานี่เพลิงอินเวอร์เตอร์จังบ่าหานี่โดยบ่าปรีมวยนี่คือสำหรับเปลยังซาเตหรือก็ปรากาสไอจิตเวียกับบ้านให้บัดยังอัดบันดาทายโยตปรากามองเทพผู้เวียประเภทโดยดาวยังปรากาอัดตเนียประมาณตีสกเจ็ดยังโยดากระตุยไตรเมาส์ยังมัวจมูกแสนี่เต้ให้โยตจวดจมูกปรีทอมยังทงเตียแต่มาดองเวลออเจียงเทไอตรองกบันสำระบ่ยังปะมวยเต้เวียก็พลื้มมาบุญไอยำบัดโอนโจเต้มวยปีใบอะไรปะให้เจ็บใบวิเวียก็บัดบุญโอเคมือมาเครื่องนี้มาดองเครื่องกระปุงเรียบนี้บ่าแล้วเวียมีนออเดอร์ประตอบางคนคือตู้ประเภทนี้แล้วตู้อินเวอร์เตอร์แบบประเภทยังเรียบนั่งเวียเกี่ยวกับปงเป็นนิยมบ่าปงเป็นนิยมเชียงตู้เกี่ยวเฟอร์มาสมรัยมองไงปูเวียกับปงเป็นนิยมตรงท่าพี่เยวเดลกับมองเรียบนั่งคือเกี่ยวไอ้กับมองยังบานจังไอ้ด่าผุปอนไอ้ให้จังด่าโยอินเวอร์เตอร์ประมาณวัดประเภทคอนโทรลเลอร์ฉาดเจอประมาณวัดบ่านี่ยังถือปีจวนของโอนอันนี้ยังประวัติติดวันละขังมุกนี่ขังมุกเว้ยของโอนแต่ยังมันตอนดะอันนี้เจียตรงวอลคอนโทรลเลอร์ฉาดเจอดะจังกลางแต่ตู้มวยนี่เดียดะหนึ่งขนองบ่านี่ให้ขังเลยนี่เดี๋ยวมันกลายดะเพลิงดะไอ้เจ้างั้นนะบ่านให้ไอ้ตรงเวียนตอนบันดาบ่าปุ๊กยำในเรียบเครื่องเหมือนบอดเองตอนหายดาเตอร์กิโลเวียปะบอลเตอร์วิชโกในมุกจ่อไอ้ตรงไอ้จังนะบ่าอันเมียนไอ้จานุ่งโอนวิดโอนนี่ยำก็สมประจบแต่ตอนในเซนให้บ่าบงโอนเมียนจำหนักอร่อมจองเมียนจองบานอินเวอร์เตอร์ประเภทคลังๆโยตะปลาไอ้เตะเตามาขยำบานบ่าไฮอินเวอร์เตอร์ประเภททอมๆแจ่บ่าประเภททอมๆคือจองเยถ้า 5,000 กิโลต่อดอลไอ้5กิโลต่อดอล7กิโล8กิโลนั่นเวียตำลายเวีย900ดอลลาร์ទៅ1,200ดอลลาร์บ่าวๆนั่นไงตะเนียรับรองเรียบอ้อยมาสะอาดโอเคบาดออกกุญแจน้องๆ